বর্তমানে ফেসবুকো একটা টেকনিক্যাল চলের, ভাইরাল অওয়ার। যুদি তুমি মুসলিম অও, তা অইলে তুমি হিন্দু মানষরে গালিবায়, এমন বাটে গালাগালি করবায়, বুঝছো না নি? তুমার গালিয়াইন দেখিয়া আর আমরার লাখান মূর্খ যেগুইন আছইন না নি, এগুইন্তে শেয়ার করবা, করিয়া কিতা কইবা, বাঘর বাইচ্চা বা, বুঝছো না নি, বাঘর বাইচ্চা লাগাল পাইছে, শের, বুঝছো না নি? তে কমেন্ট করো, বেশি বেশি করি শেয়ার করো, বুঝছো না নি? করিয়া তুমারে দিলা আগুয়াইয়া, বুঝছো না নি? আর যুদি হিন্দু অও, তে মুসলমানরে গালাগালি করবো, পয়লা জয় শ্রীরাম কইয়া আরম্ভ করবো, আরম্ভ করিয়া এমন বাটে তুমারে গালাগালি করবো না নি, বুঝা যাইবো তুমারে আর ইন্ডিয়াত থাকতেও দিতো না, তুমি মনে অয় পাকিস্তান যাইবাগি হকলতা লইয়া, একদিনর ভিতরে বেচিয়া যাইবাগি। তো ইগু তুমার কইবো, যত পারো ভিডিও শেয়ার করো, যখন শেয়ার করলায় তুমি গ্রুপে গ্রুপে শেয়ার করিয়া কইবা, "আমার সনাতনী ভাই, জয় শ্রীরাম, বাঘর বাইচ্চা পাইছে বা, মুসলিমরে আর ইন্ডিয়াত রইতে দিতো নায়।" তে ইটা অইছে ফেসবুকর মেইন টেকনিক্যাল, বুঝছো না নি? আমরা তো বুঝি না, আমরা অইলাম অশিক্ষিত মূর্খ, বুঝছো না নি? যেতা মনে কয় অতা কমেন্ট করলাম, মানষে কমেন্টটা লক্ষ্য করে, কে কিতা লেখের না লেখের, বুঝছো না নি? আর ভিডিও বানাইয়া মুসলিম অইতে বানাইয়া কইবো, "আইজ 42,000, 50,000 ভিউ অইছে।" আর যুদি হিন্দু ধর্মর ভাই অয়, তে কইবো, "50,000, 70,000 ভিউ আইছে, দেখরায় নি যে ভিডিও বানাইয়া দিছি, বাহ, ভিডিও অলা বানানি লাগবো না, আনে আগুয়ানি যাইতো নায়।" তে এখনো বালা আছে, বালা জিনিস বানাও, বালা ভিডিও বানাও, যে জিনিস বানাইলে মানষে পছন্দ করে। আজকে কয়েকদিন থাকি শিলচর যে অশান্তি আরম্ভ অইছে, ই অশান্তি বেঙ্গালুরটাও অশান্তি ফেলাই দিছে, বুঝছো না নি? তে যার যেতা মনে কয় অতা ভিডিও বানায়। আসলে রে ভাই, ইতা সব বকবাস, যতকে ইতা ভিডিও বানাইরা খালি ভিউ কামাইবার লাগি বানাইরা, বুঝছো না নি? আর মানষর চকুত দুশমন অওয়া এখনো বালা আছে, যেলা 10 জনর লগে চলাফিরা করা যায়, অউ অবস্থায় চলো। বেঙ্গালুরটার লাখান, বেঙ্গালুরর মতো শহরটারেও নষ্ট করিও না তুমরা, বুঝছো না নি? খালি ফেসবুকো খালি খুললে আসাম আর ত্রিপুরা, ত্রিপুরাত বউত কম আমি দেখি, আসাম বেশিরভাগ আরম্ভ অইছে এই জঘন্য কাজ, বুঝছো না নি? এই জঘন্য কাজটা একটু বন্ধ করো, বন্ধ করিয়া বালা জিনিস বানাও, বুঝছো না নি? আর তুমরা যে শিক্ষা দিরায় বর্তমানে সমাজটা নষ্ট করবায়, বুঝছো না নি? ছোট বড় যেতা আছইন হিন্দু মুসলিম ছোট ভাইয়াইন, ইতারেও নষ্ট করিলরায় তুমরার এই ব্যবহারে। আর এই ধরনর ভিডিওত লাইক কমেন্ট বিলকুল করিও না ভাই, হকলতা ভিডিও দেখিও না।